అందరికీ శుభోదయం. మే 27, 2025 కలికిరి మరియు మదనపల్లి మార్కెట్కు సంబంధించిన సమాచారం. ముందుగా కలికిరి మార్కెట్ విఐబి మండి అధినేత అక్బర్ గారు ఇచ్చిన సమాచారం మేరకు నిన్నటికి ఇవాళకి ధరలో పెద్దగా మార్పు లేదు. ఇంచుమించుగా అవే ధరలే. 50 రూపాయల నుంచి ఆరంభ ధర, 80 రూపాయలు ముగింపు ధర, టాప్ అండ్ టాప్ 90 నుంచి 100 రూపాయలు. టుడే కలికిరి మార్కెట్ టమాటా స్మాల్ బాక్సెస్ 50 రూపీస్ స్టార్టింగ్ రేట్, 80 రూపీస్ ఎండింగ్ రేట్, టాప్ అండ్ టాప్ 100 రూపీస్. ఇక మదనపల్లి మార్కెట్ విషయానికి వస్తే ఇప్పుడు పలు మండీల మేస్త్రులతో మరియు రైతు మిత్ర పీవీఎస్ మండి అధినేత వెంకటేష్ గారితో ఫోన్లో మాట్లాడడం జరిగింది. వారు ఇచ్చిన సమాచారం ఒకసారి పేరీచి వేస్తే క్రోడీకరిస్తే కొన్ని మండీలకు పెరిగింది, మరికొన్ని మండీలకు తగ్గింది. మొత్తం మీద మదనపల్లి మార్కెట్లో నిన్నటితో పోలిస్తే దిగుమతులు ఏమాత్రం మార్పు లేదు, ఇంచుమించుగా అలాగే ఉంది. ఇది ఈరోజు మదనపల్లి మరియు కలికిరి మార్కెట్కు సంబంధించిన సమాచారం.